요즘 핫한 핸드폰 키캡 함께 만들어 볼까요? 목재 키트 핸드폰 모양의 아랫판, 연결고리 긴 부품 2개를 준비해주세요. 1에서 6번까지의 모양판을 키트에서 떼어내주세요. 1번 위에 2번을 붙여줍니다. 숫자가 써있는 판 뒤쪽에 목공풀을 발라주세요. 얇은 막대를 이용하여 윗판과 아랫판이 나란히 붙었는지 확인해주세요. 이어서 연결고리를 붙여주세요. 다음으로 3번 판을 붙여주세요. 사 번도 나란히 붙여주세요. 이번에는 연결고리 쪽에 목공풀을 잘 발라주면서 5번을 붙여주세요. 나란히 잘 붙었는지 확인한 후 클리커, 키캡을 넣어주세요. 키캡을 넣은 후 6번 판을 붙여주세요. 발바닥 모양의 키캡을 넣을 경우 6번 판을 붙인 후 키캡 아래에도 목공풀을 놔서 붙여주세요. 목재 키트 3 윗판과 연결고리 2개를 준비하세요. 7번 위에 연결고리를 먼저 붙이고 8번을 붙이세요. 얇은 막대로 나란히 붙었는지 확인하세요. 8번 위에 9번을 붙이세요. (10번을) 붙이세요. 이제 마지막 11번을 붙이세요. 발바닥 모양 키캡의 목재 키트는 12번까지 있답니다. 12번까지 붙이기. 윗판, 아랫판을 맞춰서 끼워주세요. 연결고리 사이에 작은 막대를 넣어서 연결해주세요. 완성된 핸드폰 키캡, 클리커에 키링고리를 연결하세요. 자유롭게 채색하고 꾸며주세요. 핸드폰 화면 인쇄물도 붙여주세요. 나만의 특별한 핸드폰 키캡이 완성되었답니다. 또 만나요.